안녕하세요. 난로마스터 대표 노정기입니다. 오늘은 경상도 의정에 난로를 설치하러 왔습니다. 이번에는 그 난로를 유럽산 난로를 사가지고 2년간 사용을 하다가 저희 난로로 교체를 한다고 해서 오늘 난로를 교체해 주러 왔습니다. 안녕하세요. 예, 안녕하십니까. 어떻게 그 유럽산 난로를 비싸게 주시고 구입하셨는데 2년 사용 기간이 얼마나? 거의 2년 정도 됐어요. 아까 2년이라고 예. 그래서 사용하시면서 불편했던 부분 어떤 부분이에요? 불편했던 건 가장 이제 문제가 되는 건 청소를 자주 해야 되니까 청소를 자주 하고 또 나무를 떼어야 되기 때문에 장작을 집어넣었을 때 하루에 최소한 5-6번은 열어야 되거든요. 청소까지 하면 한 7-8번은 열어야 되는데 열 때마다의 먼지가 많이 나오는 것이 저한테는 가장 문제였었어요. 근데 열 때 그 미세먼지는 저희가 눈에 보이지 않고 막 날아다니잖아요. 그러다 보니까 다른 데 이렇게 뽀얗게 쌓이는 걸 제가 발견하고 나서 이건 아닌데 라는 생각을 듣게 되는 거죠. 저희 난로를 어떻게 해보셨어요? 뭐 제일 우수한 거는 연기가 나오지 않는다. 그 다음에 또 젤을 뭐 영상에서처럼 한 달에 한 번, 뭐 많으면 2번, 뭐 요 정도만 한다는 것은 굉장한 이점이 있었죠. 그리고 저희가 사용할 때 항상 아까도 문 열 때 나오는 미세먼지가 있는데 얘는 뭐 미세먼지가 아니라 기본 먼지도 빨아들이니까 그 빨아들이는 것 때문에 저희가 안심하게 쓸 수 있겠다. 저 정도면 가능하겠다 생각해서 뭐 2년 동안 쓴 게 좀 뭐 아시다시피 상당한 금액을 줬는데 그 금액을 보다는 더 중요한 것은 또 여기 오는 사람들 건강 아니겠습니까? 그래서 과감하게 변경하게 됐습니다. 이번에는 그 교체를 하셔서 네. 제가 그래도 가격을 조금 착하게 드렸습니다. 감사합니다. 네, 감사합니다. 이제 난로를 예. 이제 지금 가동을 할 텐데요. 또 가동을 하는 걸 직접 한번 눈으로 보시고서 네네. 소감 한 말씀 부탁드립니다. 예, 그럼요. 네, 저희가 어차피 난로는 월요일부터 저희가 이제 회사잖아요. 여기 사람들이 많이 오니까 월요일부터 금요일까지 5일은 계속 떼야 돼요. 11월부터 11월, 12, 1, 2 최소한 4개월은 떼야 되니까 최소한 아무리 못해도 여름에 또 눅눅하면 한 번씩 또 뗄 수도 있지만 예, 그렇게 떼면서 저희가 볼 테니까. 근데 뭐 지금 상태로서는 보기 좋고 지금 뭐 그 미세먼지 없는 거, 청소 안 하는 거 그것만 해도 아마 지금 기존에 사용하시는 벽난로를 구매하신 분들이 가장 아마 문제점이 문 열 때 미세먼지, 그 다음에 젤을 교환하는 거, 그 다음에 장작을 놓을 때마다에 떨어지는 것도 유리에 가까이 있는 나무들은 열 때마다 밑으로 떨어질 수도 있거든요. 네, 그런 점들이 해소된다는 거 위에서 놓기 때문에 뭐 나무가 위로 다시 올라오질 않으니까 그런 점에서 굉장히 좋을 것 같습니다. 그러면 잠시 후에 시연을 통해서 제가 보여드리겠습니다. 그렇게 하시죠. 자, 이제 교체 설치가 완료되어 있는데요. 불을 붙이는 법을 보여드리겠습니다. 나무는 예전에 아까 좀 많이 넣어놨습니다. 넣어놓고 이거는 불을 위에서 붙여요. 위에서 붙이는데 이렇게 해서 캠핑용 착화지를 하나 넣어놓으면 점화하는 게 끝난 겁니다. 그러면 문을 닫고 불이 붙을 때까지 큰 문을 열어놓으면 되게 됩니다. 오늘 꿈의 난로를 이렇게 이제 불을 붙여 시연을 하고 있습니다. 기대치만큼 보시는 모습이 어떤지요? 뜨겁네요. 뜨거워요. 뜨거워요. 뜨겁고 일단 연기가 안 나오니까 예, 그게 너무 좋은 것 같아요. 지금 생각보다 너무 뜨거운데 지금 열기가 예, 뭐 나무도 많이 절약될 것 같고 열기가 잘 빠져나오니까 그리고 항상 걱정했던 거 먼지가 일단 안 나오니까 그 먼지 때문에 저희가 항상 고민을 많이 했었는데 먼지가 다 빨아 들어가네요. 지금 뚜껑을 이 문 덮개를 열어놨는데도 연기가 하나도 안 나서 너무 좋은 것 같습니다. 제가 아까 기존 난로 대비 이 발열량이 제가 한 20배는 된다고 했었어요. 네. 느낌이 어때요? 20배가 되는 것 같습니까? 안 되는 것 같습니까? 피부로 20개는 못 느끼겠는데 뜨겁다는 걸 느끼겠어요. 지금. 열량이. 지금 옆에 있었을 때 얘 옆에 있을 때하고 얘 옆에 있을 때하고 느낌이 달라요. 많이 뜨거운 것 같아요. 그러니까 전체 열이 나기 때문에 옆으로 한번 와보세요. 이 옆에 가지는 이 손을 대보세요. 이건 어마어마한 거죠. 많이 차이 났거든요. 제가 수치는 못 따지만 벌써 뜨겁구나.
야 얘가 연기가 안 나는구나 두 가지를 확실하게 느낄 수 있는 네, 것 네, 같아요. 네. 그 아마 이 난로의 장점이 제 생각엔 이걸 열어놔도 네. 연기가 안 나오니까 먼지가 안 나오니까 네. 재가 안 나오니까 네. 그 부분이 되게 좋은 것 같아요. 예, 좋은데요. 앞으로 네. 많이 홍보 좀 예, 부탁드리겠습니다. 예, 하여튼 너무 감사합니다. 좋은 난로 설치해 주셔가지고 네. 10년은 그냥 아무 걱정 없이 잘 쓸 수 있을 것 같아요. 20년 보장하겠습니다. 알겠습니다. 예, 감사합니다. 예, 고맙습니다. 네.